చిన్నపిల్లల్లో వచ్చే సాధారణ జబ్బులకి బాల చతుర్భద్ర చూర్ణం. ఇంట్లో చిన్నపిల్లలు నవ్వుతూ, తుల్లుతూ, ఎగురుతూ, దునుకుతూ, ఆడుతూ, పాడుతూ ఉంటే మనకి చాలా ఆనందంగా ఉంటుంది. అదే ఏదో ఒక సమయంలో ఈ చిన్నపిల్లలు జబ్బున బారిన పడి అల్లాడుతూ ఉంటే ఎంతో కొంత మానసిక క్షోభ కలగక మానదు. అలాంటి సందర్భాలలో వెంటనే ఆదుర్దాతో, ఆందోళనతో డాక్టర్ల దగ్గరికి పరిగెత్తి మనము ట్రీట్మెంట్ ఇవ్వడం జరుగుతుంది. అయితే జ్వరము, దగ్గు, విరేచనాలు, జలుబు, కడుపు నొప్పి ఇలాంటి సమస్యలకి డాక్టర్ల దగ్గరికి వెళ్ళినప్పుడు ఒక్కొక్క లక్షణానికి, ఒక్కొక్క సమస్యకి ఒక్కొక్క మందు వాడించడం జరుగుతుంది. దాంట్లో జ్వరము తగ్గడానికి యాంటీపైరెటిక్, జ్వరముకు కారణమయ్యే ఇన్ఫెక్షన్ తగ్గించడానికి యాంటీబయాటిక్, జలుబు తగ్గించడానికి యాంటీహిస్టమిను, అదేవిధంగా దగ్గు తగ్గించడానికి యాంటీటసివ్, విరేచనాలు తగ్గడానికి యాంటీడైరియల్, ఇలా రకరకాల యాంటీలు వాడి అసలు జబ్బు కంటే మందుల వల్ల వచ్చే రకరకాల సమస్యల వల్ల ఈ పిల్లలు బాధపడడం జరుగుతుంది. అయితే ఇలాంటి అన్ని సమస్యలకి చాలా చక్కగా పనిచేసే, మనము ధైర్యంగా వాడుకోగలిగే ఒక చక్కటి ఆయుర్వేద ఔషధము బాల చతుర్భద్ర చూర్ణం. దీంట్లో 4 రకాల మూలికలు కలిసి ఉంటాయి. ఈ మూలికలన్నీ కలిసి చిన్నపిల్లలకి భద్రత కలిగిస్తాయి. కాబట్టి దీనికి బాల చతుర్భద్ర చూర్ణం అని పేరు. దీంట్లో ఉండే మూలికలు: ఒకటి తుంగ ముస్తలు, ఇది ఒక 50 గ్రాములు. రెండవది పిప్పళ్ళు, ఇది ఒక 50 గ్రాములు. మూడవది అతివిష. నాలుగవది కర్కాటక శృంగి. ఈ అన్నిటినీ ఒక్కొక్కటి 50 గ్రాముల చొప్పున మనం తీసుకొని వీటన్నిటినీ ఒకరోజు ఎండలో ఉంచి ఎండించాలి. ఇలా ఎండలో ఉంచడం వల్ల మనము చూర్ణం చేసుకోవడానికి చాలా సులభంగా ఉంటుంది. ఎండిన తర్వాత వీటన్నిటినీ విడివిడిగా చూర్ణం చేసుకొని దాని తర్వాత ఒకదానికొకటి కలుపుతూ అన్నీ సమంగా కలిపేటట్టు చేసుకొని ఈ చూర్ణాన్ని మనం ఒక డబ్బాలో గాలి చొరబడకుండా మూత పెట్టి భద్రపరచుకోవాలి. ఇలా భద్రపరుచుకుంటే ఈ బాల చతుర్భద్ర చూర్ణము 1 సంవత్సరం పాటు ఎలాంటి నిర్వీర్యం చెందకుండా, చెడిపోకుండా ఉంటుంది. బాల చతుర్భద్ర చూర్ణం మీ ఇంట్లో ఉంటే నిజంగా ఒక చిన్నపిల్లల డాక్టర్, ఒక పీడియాట్రిషియన్ మీ ఇంట్లో ఉన్నట్టే. అంత భరోసా ఇస్తుంది ఈ బాల చతుర్భద్ర చూర్ణం. దీన్ని ఏ ఏ సమస్యలకి ఎలా వాడుకోవాలి? ముఖ్యంగా చంటి పిల్లల్లో 3 నెలలు లేదా 4 నెలల వయసు చిన్నపిల్లలు కొన్నిసార్లు తల్లిపాలు తాగేటప్పుడు అవి సరిపడక పాలు కక్కుతూ ఉంటారు. లేదా పిల్లలు ఎదుగుతూ ఉంటే ఈ పండ్లు వచ్చేటప్పుడు విరేచనాలు, జ్వరము ఇలాంటి సమస్యలతో బాధపడుతుంటారు. అలాంటప్పుడు బాల చతుర్భద్ర చూర్ణాన్ని 2 గురిగింజల మోతాదు చొప్పున కొంచెం తేనె కలిపి నాకిస్తే ఈ సమస్య పూర్తిగా పోతుంది. అదేవిధంగా పెద్ద పిల్లలు అంటే 1 సంవత్సరం నుంచి 6 సంవత్సరాల పిల్లలకు, వీళ్ళలో తరచూ జ్వరము, దగ్గు, జలుబు, కొన్నిసార్లు విరేచనాలు, ఈ విరేచనాలతో పాటు కడుపు నొప్పి కూడా ఉంటుంది. అలాంటి సందర్భాలలో ఈ బాల చతుర్భద్ర చూర్ణాన్ని 4 గురిగింజల మోతాదు నుంచి 8 గురిగింజల మోతాదు వరకు తేనెతో కలిపి నాకిస్తే రోజుకి 2 పూటలు ఈ విధంగా ఒక 4-5 రోజులు చేస్తే వాళ్ళకి ఈ సమస్యలు పూర్తిగా పోతాయి. అదేవిధంగా కొన్నిసార్లు ఎదిగే పిల్లల్లో ఈ ఎముకలు ఎదగకుండా, ఎముకల్లో శక్తి నశించి పెరుగుదల ఆగిపోతుంది. ఇలాంటి సందర్భాలలో బాల చతుర్భద్ర చూర్ణానికి సమానంగా శృంగి భస్మం అనేది మార్కెట్లో దొరుకుతుంది. దీన్ని బాల చతుర్భద్ర చూర్ణానికి కలిపి 1.5 గ్రాముల మోతాదులో తేనె కలిపి ప్రతిరోజు ఉదయం 1 పూట, రాత్రి 1 పూట నాకిస్తే ఈ చిన్నపిల్లలలో ఎముకలకు శక్తి వచ్చి అవి బాగా ఎదుగుతూ ఉంటాయి. దాని ద్వారా చిన్నపిల్లల పెరుగుదల కూడా బాగా ఉంటుంది.
కొన్ని సందర్భాల్లో చిన్నపిల్లలు బయటి ఆహారం కానీ లేదా సరిపడని ఆహారం కానీ తిన్నప్పుడు కడుపు నొప్పి, దాంతోపాటు విరేచనాలు కలుగుతాయి. ఇలాంటి సందర్భాల్లో కూడా ఈ బాల చతుర్భద్ర చూర్ణము చాలా చక్కగా పనిచేస్తుంది. వయసును బట్టి ఇంతకుముందు చెప్పిన మోతాదులో ఆ పిల్లలకి కనుక వాడిస్తే కడుపు నొప్పితో పాటు విరేచనాలు తగ్గిపోతాయి. దాంతో ఈ కడుపులో ఉండే ఇన్ఫెక్షన్స్ అలాంటి ఇవి కూడా రాకుండా ఉంటాయి, నిరోధించబడతాయి. బాల చతుర్భద్ర చూర్ణము నిజంగా చిన్నపిల్లల పాలిటి ఒక కల్పతరువు లాంటిది. ఉత్తర భారతదేశంలో బాల చతుర్భద్ర చూర్ణము ప్రతి ఇంట్లో తయారు చేసి వాడుకుంటారు. కాబట్టి మనం కూడా ఈ బాల చతుర్భద్ర చూర్ణాన్ని తయారు చేసుకొని భద్రపరుచుకుంటే చిన్నపిల్లలకు ఏదైనా సమస్యలు వచ్చినప్పుడు మనం నిర్భయంగా ఎలాంటి సమస్యలు లేకుండా వాడుకోవచ్చు.